สวัสดีครับพี่น้อง มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกรบ้านดงหมากไฟครับพี่น้อง นี่ หลังจากไปเก็บเห็ดมาครับพี่น้อง นี่ เห็ดจมูกหมูครับ ล้างเรียบร้อย เดี๋ยวมาต้มครับพี่น้อง นี่ แล้วก็สิเอามาลาบนะครับนะ โอ้ โอ้ นี่ได้ ได้ตรงนี้ก่อน นี่พี่น้อง ต้มเรียบร้อยแล้วครับ เอามาน็อกน้ำแข็ง เอามาน็อกน้ำแข็งนะครับพี่น้องเนาะ มันเป็นวุ้นๆ นะครับพี่น้อง ถ้ามันแซ่บนี่เดี๋ยวมื้ออื่นไปใหม่ครับ บางคนเพิ่นก็ว่ากินแล้วมันคึก กินแล้วมันคึกพี่กรณ์ กินไหมพี่กรณ์ พี่น่าจะกินนะ กินแล้วมันคึกนี่ น็อกน้ำแข็งครับ วันนี้เรากลับไปหาเตรียมเครื่องนะครับพี่น้องเนาะ เอาไว้ไปก้อย ไป โอเค เดี๋ยว ช้อน เอาเลย หอมเปรย์นะครับพี่น้อง หรือว่าผักชีฝรั่งนะครับเนาะ หอมเปรย์ หอม หิวข้าว ตัดบักหอยพอดีคำครับ ข้างในมันเป็นนิ่มๆ คือยังเป็นวุ้นเห็นไหมครับ เหมือนวุ้นเลย เห็นไหมครับ ถ้าสมมุติเอาว่าเอามาเฮ็ดขนมหวานมันสิเป็นจั่งใดเนาะ มันสามารถเฮ็ดขนมหวานได้บ่นี่ มันคือเป็นวุ้นๆ เป็นแต่เฮ็ดขนมหวานแซ่บแท้ นี่ครับพี่น้อง เห็ดที่ว่าเฮาหามามื้อนี้นะครับ เห็ดจมูกหมู เอามาต้มแล้วก็เอามาหั่นก็ได้แบบนี้นะครับ นี่ในจานหนึ่งครับ มาบัดมาเริ่มก้อยกันเลยครับ บักพริกเด้อครับ พริกผง ใส่บ่หลาย ผงชูรสนิดนึง ข้าวคั่ว น้ำปลาร้าครับ น้ำปลาแดก นิดหนึ่ง ตามด้วยผักเด้อพี่น้อง ก็จะมีผักชีกรีนครับ แล้วก็ผักหอมเปรย์ พริกสดนิดนึง หอมแดง แล้วก็กระเทียมนะครับ เอ้ย กระเทียมพะนะ ตะไคร้ ตะไคร้หั่นบางๆ ท้ายสุดและสุดท้ายครับ บักนาวครับพี่น้อง อุ้ย กระเด็นลงล่าง ซิมก่อน แซ่บบ่ พี่น้อง ขาดน้ำปลา น้ำปลาใส่หน่อยหนึ่ง ไปพ้อพ่อใหญ่ลาวบอกว่า พ่อใหญ่ในป่านะครับ ลาวบอกว่าให้บีบน้ำมันออกก่อนนะครับนี่ ถ้าผู้ใดบ่มักน้ำมันก็บีบออกก่อน สุดยอด มาอีกก่อน พอแล้ว เสร็จเรียบร้อย เสร็จเรียบร้อยครับพี่น้อง ก้อยบักหอยจมูกหมู เอ้ย ก้อยบักหอยแล้ววะ ก้อยเห็ดจมูกหมู มันคือจั่งบักหอยเว้ย ก้อยเห็ดจมูกหมูครับพี่น้อง แซ่บอยู่ครับ แซ่บกว่าก้อยบักหอยอีก ซิมเบิ่งว่างหั่น มาเด้อครับ บัดนี้ได้เวลากินข้าวครับ กินข้าวนำกันครับ เป็นจั่งใดคุณเมีย แซ่บ ที่แรกว่าแต่บ่กล้ากิน แม่นบ่ล่ะกู แม่นจั่งใดมันแซ่บแหม เอา มันกินได้อยู่ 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 บ่เคยกินดอก กูกินผู้เดียว มันกินได้อยู่นี่ มันก็บ่แกงซั่น แกงก็ได้ อันนี้ก็ได้ แซ่บเหมือนกัน แกงหน่อไม้ได้แกงหลาย นี่เด้ เออ มันยังหลายอยู่นี่ เดี๋ยวอยากสิฝานหน่อไม้แกงหวานกิน นี่ยังหลายอยู่ กูเห็นนั่น เขาลาบเขากินอยู่หั่นจะได้ มาเด้อครับ บัดนี้กินข้าวเด้อครับ ตอนมาใบเดียวกับตอนไม่ตามมันน่ะ ที่มันจะตั้งหมดก่อนห้ากับ